హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ తెలుగు టెక్ బర్డ్స్. వాళ్ళ వీడియోలో మనం MIVI Roam 2 బ్లూటూత్ స్పీకర్ని అయితే అన్బాక్సింగ్ అయితే చేయబోతున్నాం. ఇది మనకు MIVI కంపెనీ నుంచి వచ్చిన ఒక ప్రోడక్ట్ అయితే చెప్పొచ్చు. ఇది సెకండ్ రివ్యూ యూనిట్ మనకి MIVI కంపెనీ నుంచి. ఓవరాల్గా మనకు ఇది థర్డ్ రివ్యూ యూనిట్ అంతా సోలార్ ప్యానల్స్ తర్వాత మొత్తం చెప్పాలంటే. సో ఈ రోజు అయితే దీని అన్బాక్సింగ్ అండ్ అలాగే ఇనిషియల్ ఎక్స్ప్రెషన్స్ మీద అయితే షేర్ చేసుకుంటాను. ఇప్పటివరకు మీరు లైక్ చేయబోతే వీడియోని లైక్ చేయండి అండ్ అలాగే మీ ఫ్రెండ్స్ కూడా షేర్ చేయడానికి అయితే ట్రై చేయండి. ఎవరైతే ఈ బ్లూటూత్ స్పీకర్ పర్చేస్ చేయాలనుకుంటారో వాళ్ళకి యూజ్ అవుతుంది అనుకుంటే. ఇంకా లేట్ చేయకుండా వీడియో అయితే స్టార్ట్ చేద్దాం. ఫ్రెండ్స్, ఇక అన్బాక్సింగ్కి వెళ్ళిపోతే బాక్స్ అయితే ఎలా ఉంటుంది. MIVI Roam 2 బ్లూటూత్ స్పీకర్ చూడొచ్చు. మొత్తం కవర్ అయితే ఉంటుంది. మనకు మొబైల్కి కవర్ ఎలా ఉంటుందో అలా Roam 2 బ్లూటూత్ స్పీకర్ అయితే మెన్షన్ చేస్తుంది. అండ్ అలాగే కింద 5 వాట్స్ HD సౌండ్ అని అయితే ఒక సబ్ టైటిల్లో అయితే కీ స్పెసిఫికేషన్లో అయితే మెన్షన్ చేస్తుంది. బ్యాక్ సైడ్లో దీనికి సంబంధించిన కొన్ని కీ స్పెసిఫికేషన్స్ అయితే ఉన్నాయి. ఇవన్నీ మనం స్లోగా తెలుసుకుందాం. ముందుగా అయితే ఈ కవర్ని అయితే తీసేద్దాం. ఫస్ట్ ఇంప్రెషన్ ఏంటంటే ఇది పట్టుకున్న వెంటనే ఒక ప్రీమియం బిల్డ్ క్వాలిటీ అన్నట్లు అనిపిస్తుంది. అంటే ప్యాకింగ్కే ప్రీమియంగా ఉంది. ఇంకా లోపల బిల్డ్ క్వాలిటీ ఎలా ఉందో ఆటోమేటిక్గా అర్థం చేసుకోవచ్చు. బట్ కొన్ని కంపెనీస్ బయట బాక్స్ ఒక విధంగా ఉంటే లోపల దానిలో ప్రోడక్ట్ ఒక విధంగా అయితే ఉంటుంది క్వాలిటీ. చూద్దాం దీంట్లో ఎలా ఉంటుందో మీకైతే అర్థమవుద్ది. ఇంతకుముందు ఆల్రెడీ నేను MIVI సంబంధించిన డియో పార్ట్స్ అయితే అన్బాక్సింగ్ చేస్తాను. సేమ్ దాంట్లో కూడా ప్రీమియం క్వాలిటీనే ఉంది. చూద్దాం దీంట్లో ఎలా ఉందో మీకు అర్థమవుద్ది స్లోగా అయితే. సో ముందుగా వచ్చేసి ఫ్రంట్ సైడ్లో ఇక్కడ MIVI సంబంధించిన లోగో అయితే మెన్షన్ చేస్తుంది. నెక్స్ట్ స్పీకర్ సంబంధించిన పిక్చర్ ఉంది. అండ్ Roam 2 బ్లూటూత్ స్పీకర్ అని అయితే స్పీకర్ మోడల్ అయితే చెప్తున్నారు. నెక్స్ట్ 5 వాట్స్ HD సౌండ్, 24 అవర్స్ ప్లే టైం అండ్ బ్లూటూత్ 5.0 అయితే ఇది రన్ అవుతుంది. అండ్ ఇది ఇంకా ఇది 24 అవర్స్ ఎలా ప్లే అవుతుందో తర్వాత అయితే మీకైతే అర్థమవుద్ది. అండ్ లెఫ్ట్ సైడ్లో చూస్తే పుష్ ద లిమిట్స్ అని అయితే మెన్షన్ చేస్తుంది. అండ్ ఒకసారి రైట్ సైడ్లో చూస్తే ఇంజనీర్డ్ అండ్ మేడ్ ఇన్ ఇండియా అని అవుతుంది. ప్యూర్లీ మేడ్ ఇన్ ఇండియా అయితే వీళ్ళైతే చెప్తున్నారు. అండ్ అలాగే ఈసారి బ్యాక్ సైడ్ ఎలా ఉంది, ఏమేమి ఇన్ఫర్మేషన్ ఉందో ఒకసారి చెక్ చేద్దాం. మెయిన్గా వచ్చేసి Roam 2 బ్లూటూత్ స్పీకర్ అని అయితే మెన్షన్ చేస్తుంది ఇంకోసారి. అండ్ MIVI లోగో అయితే ఉంది. ఇక్కడ సూపర్ సాలిడ్ బేస్ డ్రైవర్స్ అని అయితే మెన్షన్ చేస్తున్నాయి. ఫుల్ బేస్ ఉంది అయితే అంటున్నారు. అండ్ వాటర్ అండ్ డస్ట్ ప్రూఫ్, మనకు వాటర్ ప్రూఫ్తో పాటు డస్ట్ ప్రూఫ్ కూడా అయితే ఇచ్చారు. అండ్ ప్రీమియం మెటాలిక్ క్వాలిటీ అనేది ఉంటుంది. ప్రీమియం బిల్డ్ క్వాలిటీ అయితే ఉంది అని చెప్తున్నారు. చూద్దాం. అండ్ 24 అవర్స్ ప్లే టైం అని చెప్పారు కదా, అది మీరు 50% 70% ఈ రేంజ్లో పెట్టుకుంటే మీకు 24 అవర్స్ ప్లే టైం అయితే వస్తుందంట. అండ్ అలాగే మీరు 2 స్పీకర్స్ని ఒకేసారి యూజ్ చేయొచ్చు. ఇలాంటి ఇంకో స్పీకర్ ఉన్నా సరే మీరు 2 స్పీకర్ని ఒకేసారి యూజ్ చేయొచ్చు చెప్తున్నారు. 2000 mAh బ్యాటరీ అయితే ఉంటుంది. అండ్ అలాగే ప్రౌడ్లీ మేడ్ ఇన్ ఇండియా అయితే చెప్తున్నారు. అండ్ అలాగే పోర్టబుల్ అండ్ ఈజీ టు క్యారీ, అంటే ఈ చిన్న స్పీకర్ కాబట్టి ఆటోమేటిక్గా మీరు ఎక్కడికైనా ఈజీగా అయితే క్యారీ చేయొచ్చు. అండ్ అలాగే ఇక్కడ 1 year లిమిటెడ్ వారంటీ అయితే మెన్షన్ చేసింది. ఆ వారంటీకి సంబంధించిన ఇన్ఫర్మేషన్ మొత్తం బాక్స్ లోపల అయితే ఉంటుంది. అండ్ ఇక్కడ రైట్ సైడ్లో ఇక్కడ కార్నర్లో చూస్తే దీనికి సంబంధించిన బార్ కోడ్స్ ఇవైతే ఉన్నాయి. ఒకసారి క్లియర్గా అయితే మీకు కనబడుతున్నాయి చూడొచ్చు. కాబట్టి మీరు స్కాన్ చేసుకోవచ్చు. అండ్ లెఫ్ట్ సైడ్లో కింద బాటమ్ సైడ్లో చూస్తే మనకు మ్యానుఫ్యాక్చర్డ్ దాని ఇన్ఫర్మేషన్ అయితే ఉంది. అదంతా మనకు అవసరం లేదు. ఇంకా బాక్స్ని అయితే ఓపెన్ చేద్దాం. దీని కాస్ట్ వచ్చేసి 999 రూపీస్. మనకు ఫ్లక్చుయేట్ అయితే అవుతుంది 1000 రూపీస్ నుంచి 3000 రూపీస్ వరకు. ప్రజెంట్ నాకు తెలిసి 1200 1300 ఉంది నేను ఈ వీడియో చేసే టైంలో. సో మీకు ఇంట్రెస్టెడ్ ఉంటే డిస్క్రిప్షన్ లింక్ అయితే ఇచ్చాను. మీరు 999 రూపీస్ వచ్చినప్పుడు తీసేసుకోండి. అండ్ ఓపెన్ చేసిన తర్వాత ఇలాంటి కేసు అయితే వస్తుంది. మనకి ఎలా అయితే మొబైల్స్లో ఉంటాయి కదా సేమ్ టు సేమ్ అలానే ఒక బాక్స్ లాగా అయితే వస్తుంది. దీని లోపల మీకు తెలిసిందే ఒక వారంటీ కార్డు కానీ యూజర్ మాన్యువల్ గైడ్ ఇవైతే ఉంటాయి. లోపల క్రాఫ్ట్స్మ్యాన్ నోట్ అని ఏదో ఒక కథ అయితే ఉంది. స్టోరీ చదవాలనుకుంటే చదవచ్చు. నేనైతే చదవలేదు. సో అన్బాక్సింగ్ తొందరగా అయితే చేసేసా. సో మీరు ఒకవేళ ఇంట్రెస్టెడ్ ఉంటే చూడండి, కొంచెం సేపు అలా పాస్ చేసుకొని మీరైతే చదవచ్చు. నేను చూస్తే ఇక్కడ ఇది మాన్యువల్ గైడ్. మీరు ఇది చదవకపోతే మీకు ఈ స్పీకర్ ఎలా వర్క్ అవుతుంది, ఏం చేయాలో స్పీకర్ అయితే మీకు ఏం అర్థం కాదు. సో పక్క ఈ యూజర్ మాన్యువల్ గైడ్ అయితే మీరు ఖచ్చితంగా అయితే చదవాలి. అండ్ చూడొచ్చు టోటల్గా ఇన్ని పేజెస్ అయితే ఉన్నాయి. అండ్ లాస్ట్లో వచ్చేసి ఈ స్పీకర్లో డూస్ అండ్ డోంట్స్ అయితే ఉంటాయి, అవి కూడా చదవండి. అండ్ అలాగే ఫైనల్గా టెక్నికల్ పారామీటర్స్లో మనకు దీనికి సంబంధించిన వెయిట్ అయితే మెన్షన్ అయితే చేశారు చూడొచ్చు. ఇక్కడ 318 grams అయితే నీట్గా అయితే మెన్షన్ చేసింది. అండ్ అలాగే ఇక ఛార్జింగ్ టైం కానీ అదంతా మెన్షన్ చేసి అయితే ఉంది, అదైతే మర్చిపోవద్దు. అండ్ అలాగే వెల్కమ్ కార్డ్ అయితే ఉంది, వెల్కమ్ టు ది గ్రీవ్ అని. అండ్ నెక్స్ట్ వారంటీ సంబంధించింది. ఈ వారంటీ ఎలా మనం ఎలా రిజిస్ట్రేషన్ చేసుకోవాలి మొత్తం అయితే ఇక్కడ మెన్షన్ చేసి చూడొచ్చు. 1 year వారంటీ అయితే ఉంటుందంట. వెరీ సింపుల్. వాళ్ళు వచ్చిన వాట్సాప్ నెంబర్కి ఇన్వాయిస్ రిసిప్ట్ ఉంటుంది కదా, ఫోటో పంపిస్తే సరిపోద్ది.
ఓవరాల్గా ఇంతవరకు అయితే నెక్స్ట్ ఇక స్పీకర్ అయితే చూద్దాం. స్పీకర్ అయితే ఎలా అయితే ఉంది, ఇది బయటికి రానట్టుంది, లోపలనే ఉంది. ఎట్లయినా బయటకు తీసేద్దాం. ఓకే, స్పీకర్ పట్టుకున్న వెంటనే ఫస్ట్ ఇంప్రెషన్ వచ్చేసి ఒక మంచి బిల్డ్ క్వాలిటీ, ప్రీమియంగా అయితే ఉంది, ప్రీమియం లుక్ ఉన్నట్టుంది. అండ్ అది పట్టుకున్నా కానీ కొంచెం గ్రిప్ కూడా ఉంది అని అయితే చెప్పొచ్చు. ఎందుకంటే ఇది ఫ్రంట్ వచ్చేసి మెటల్ అంతా స్టెయిన్లెస్ స్టీల్ అనుకోండి, ఏదో ఒకటి అనుకోండి, మెటలే మొత్తం. అండ్ ఇక్కడ సైడ్ వచ్చేసి మొత్తం రబ్బర్, మనకు గ్రిప్గా ఉంటుంది. అండ్ అలాగే కింద వాడు ఎక్కడైనా మీరు ఇట్లా పెట్టినా సరే అట్లా ఇట్లా జరగకుండా ఉంటుంది, గ్రిప్ ఉంటుంది మెయిన్గా. అండ్ బ్యాక్ సైడ్ మళ్ళీ మీవి ఇది ప్లాస్టిక్, బ్యాక్ సైడ్ ప్లాస్టిక్, ఫ్రంట్ సైడ్ వచ్చేసి మెటల్. నెక్స్ట్ ఇక లోపల ఇంకా ఏమైనా కేబుల్ వైర్స్ ఉన్నాయో చూద్దాం. దీన్ని ఓపెన్ చేస్తే మనకైతే అర్థమైపోద్ది. లెఫ్ట్ సైడ్ నుంచి ఓపెన్ చేయడానికి అయితే ఉంది. ఇక్కడ కేబుల్స్ అయితే కనపడుతున్నాయి మనకి. కేబుల్ అయితే ఓపెన్ చేద్దాం, తీద్దాం లోపల నుంచి. ఇది 3.5mm జాక్ టు 3.5mm జాక్ అయితే ఉంది, ఆక్స్ కేబుల్ అనేది చెప్పొచ్చు. దీని పక్కన పెడదాం. ఇంకా లోపల ఏమైనా చూస్తే ఇంకొక వైర్ అయితే ఉంది, ఛార్జింగ్ కేబుల్ అయితే చెప్పొచ్చు. ఇది నార్మల్ మైక్రో ఎస్బీ పోర్ట్ అయితే ఉంది ఈ స్పీకర్కి అయితే ఛార్జ్ చేయడానికి. సో మీరైతే నీట్గా అయితే చూడవచ్చు, టైప్స్ అయితే కాదు. సో మీరు ఒకవేళ మీ మొబైల్ టైప్స్ అయితే ఖచ్చితంగా ఈ కేబుల్ అయితే మీరైతే క్యారీ చేయాల్సి ఉంటుంది. ఓవరాల్గా 2 వైర్స్ అయితే ఉన్నాయి మనకు ఈ స్పీకర్లో, బాక్స్లో అయితే ఉంది. స్పీకరు 2 వైర్స్ అండ్ అలాగే ఇంకా మిగతా పేపర్ వర్క్స్ అయితే ఉన్నాయి. ఇంకా ఈ స్పీకర్ని చూస్తే ఓవరాల్గా అయితే ఇలా అయితే ఉంది. అండ్ ఒక్కొక్క దాని గురించి తెలుసుకుందాం. లెఫ్ట్ సైడ్ అయితే ఆక్స్ కేబుల్ కానీ దానికి సంబంధించిన ఒక మిషన్స్ అయితే ఉంది. అండ్ ఫస్ట్ వచ్చేసి దీనిలో ఇక్కడ ఫ్రంట్ సైడ్ చూస్తే ఇదంతా మెటల్ అనేది చెప్పొచ్చు. అండ్ డిజైన్ అయితే ఒక విధంగా అయితే ఉంది, డిఫరెంట్గా యూనిక్గా అయితే ఉంది. అండ్ మీవి లోగో కూడా వచ్చే విధంగా అయితే వీళ్ళు అయితే డిజైన్ చేశారు. అండ్ లెఫ్ట్ సైడ్ ఒకసారి దీని అయితే ఓపెన్ చేయొచ్చు. మనకి ఇక్కడ ఛార్జింగ్ పోర్ట్ అయితే ఉంటుంది. అండ్ అలాగే ఆక్స్ కేబుల్, మనకు 3.5mm జాక్ అది కేబుల్ ఇచ్చారు కదా, అదైతే పెట్టుకోవడానికి అయితే ఇక్కడ పోర్ట్స్ అయితే ఉన్నాయి 2. కాకపోతే ఇక్కడ రబ్బర్ ఏంటంటే మనకి ఇట్లా పక్కకు తీసేయడానికి అయితే ఉండదు. ఛార్జింగ్ పోర్ట్కి అండ్ అలాగే మనకు ఆక్స్ పోర్ట్ ఉంది కదా, 3.5mm జాక్ టు 3.5mm, ఇది వీటికి ప్రొటెక్షన్ అయితే ఉంటుంది ఈ రబ్బర్ అనేది. అండ్ అలాగే దీని పక్కన అయితే మనకు చిన్న హోల్ అయితే ఉంది. ఇది మైక్రోఫోన్ ఏం కాదు, నేను ఆల్రెడీ చెక్ చేసి చూసా. అండ్ అంతే ఇక్కడ ఆక్స్ అని అండ్ అలాగే ఛార్జింగ్ పోర్ట్ది మెన్షన్ చేశారు. లెఫ్ట్ సైడ్ మనం తగిలించుకోవడానికి, క్యారీ చేయడానికి ఈజీగా అయితే ఉండేలా అయితే మనకి క్లాత్ అయితే ఉంది. అండ్ నెక్స్ట్ వచ్చేసి ఇక్కడ టాప్ సైడ్ అయితే చూద్దామా. టాప్ సైడ్లో మనకి బటన్స్ అయితే ఉన్నాయి. లెఫ్ట్ సైడ్ చూద్దాం, అదే డౌన్ సైడ్ చూద్దాం, ఇట్లా గ్రిప్స్ అయితే ఉన్నాయి. మనకి గ్రిప్ అనేది ఖచ్చితంగా ఉండాలి. అండ్ అలాగే చుట్టూ వచ్చేసి ఇదంతా రబ్బర్ అయితే ఉంటుంది. టాప్ సైడ్లో మనకి ఫస్ట్ వచ్చేసి పవర్ ఆన్ బటన్, మీరు జస్ట్ ఒక 1 సెకండ్ అలా హోల్డ్ చేసి ఉంటే ఆటోమేటిక్ ఆన్ అవుతుంది. ఆన్ అయిన తర్వాత పవర్ ఆన్ అని అయితే చెప్తుంది. సో ఇది రియల్గా అయితే మీరు ఎవరైనా కొత్త వాళ్ళు వచ్చినప్పుడు ఇది ఆన్ చేస్తే మాత్రం నిజంగా మనిషి మాట్లాడింది అన్నట్టు ఉంటుంది, అంత రియల్గా అయితే ఉంటుంది. అండ్ ఆఫ్ కోర్స్ అదే వాయిస్ అనుకోండి. ఇప్పుడు వచ్చేసి మనము ఈ MIVI Roam 2 స్పీకర్ని అయితే మన మొబైల్ ద్వారా అయితే కనెక్ట్ చేద్దాం. ముందుగా అయితే దీన్ని అయితే ఆన్ చేయాల్సి ఉంటుంది. ఆల్రెడీ ఆన్లోనే ఉంది. ఎలా ఆన్ చేయాలి మీకు ఆల్రెడీ చెప్పే కదా, జస్ట్ ఒక 1 సెకండ్ అలా ఆన్ ఈ బటన్ ఉంది కదా, సర్కిల్ బటన్ క్లిక్ చేసిన వెంటనే ఆటోమేటిక్గా అయితే ఆన్ అవుతుంది. మీకు దీనికి సంబంధించిన బటన్స్ అయితే ఇక్కడ ఒకసారి చూడండి, మీకు అర్థమవుతాయి. మొత్తం 4 బటన్స్ అయితే ఉంటాయి. ఇది ఆన్ బటన్ అండ్ అలాగే ఇది ప్లే అండ్ ఆఫ్ బటన్. అండ్ ఇది వాల్యూమ్ లాంగ్ ప్రెస్ చేస్తే మీకు మ్యూజిక్ ఉంటుంది కదా, ఏదో సాంగ్ ఉంటుంది, బ్యాక్ వెళ్తుంది. ఒక సింగిల్ సార్ జస్ట్ ఒకసారి క్లిక్ చేస్తే ఏమవుతుందంటే సౌండ్ తగ్గుతుంది. అండ్ ప్లస్ బటన్ అంతే, మీరు లాంగ్ ప్రెస్ చేస్తే తర్వాత మ్యూజిక్ సాంగ్ అయితే ప్లే అవుతుంది. జస్ట్ ఒకసారి అట్లా ట్యాప్ చేస్తే మీకు సౌండ్ అనేది ఇంక్రీజ్ డిక్రీజ్ అయితే అవుతుంది. ఇక్కడ చూడొచ్చు, ఆల్రెడీ నేను బ్లూటూత్ అయితే ఆన్ చేశాను. ఇది వచ్చేసి Oppo A37F మొబైల్ వచ్చేసి బ్లూటూత్ ఆన్ చేశాను. ఇంకా కింద మనకైతే MIVI Roam 2 అయితే కనబడుతుంది. ఒకసారి మీరు జూమ్ అయితే చేస్తారు చూడండి. సో ఇట్లా క్లిక్ చేద్దాం, ట్యాప్ ఇది వచ్చేసి స్క్రీన్ పోయింది, అందుకే టచ్ పోయింది. Disconnected. Head. ఫ్రెండ్స్ ఫైనల్గా అయితే నేనైతే MIVI Roam 2 ఈ స్పీకర్కి అయితే కనెక్ట్ చేశాను. చాలా టైం పట్టింది, ఏం చేయలేదు. ఇక్కడ ఈ చోట మాత్రం ఇది టచ్ అయితే వర్క్ అవడం లేదు, ఎంత చేసినా సరే. సో నేను Redmi Note 8కి పేర్ చేసినట్టే చేసి దాన్ని అయితే టచ్ చేస్తాను. సో ఈజీగా అయితే పేర్ అయిపోయింది. పేర్ ఏంటివి మనకు కనెక్ట్ ఏంటివి టాప్లో ఉంటాయి, మిగతా రిమైనింగ్ కిందకు వస్తాయి కాబట్టి దాని ద్వారా MIVI Roam 2కి అయితే కనెక్ట్ చేస్తాను. ఏం చేద్దాం, ఏదో ఒక ట్రిక్స్ వాడాల్సిందే, స్క్రీన్ సరిగ్గా వర్క్ అవ్వాలి కాబట్టి. సో ఓవరాల్గా కనెక్ట్ చేయడం ఈజీనే, నాలాగా మీ అంత టైం పడదు. సింపుల్గా ఇక్కడ MIVI Roam 2 అయితే వస్తుంది. వచ్చిన వెంటనే అట్లా జస్ట్ ట్యాప్ ఇవ్వండి, పేరింగ్ అని వస్తుంది. పేరింగ్ వచ్చిన తర్వాత పేర్డ్ అని వచ్చింది, ఆటోమేటిక్గా కనెక్ట్ అయిపోతుంది. సో ఇంకా తర్వాత మీరు ఎప్పుడు మీరు బ్లూటూత్ ఆన్ చేసినా ఆటోమేటిక్గా అయితే పేర్ అవుతుంది, ఈ స్పీకర్ అనేది ఆన్లో ఉంటే. అండ్ అలాగే దీనికంటే ముందు మీరు బ్లూటూత్ ఆన్ చేయకుండా ముందు ఎవరైనా ఆన్ చేసి పేర్ చేసుకుంటే ఏం చేయలేం.
సో అది ఒకసారి గుర్తుపెట్టుకోండి. ఇప్పుడు ఎగ్జాంపుల్గా నా రెడ్మీ నోట్ 8 ఈ ఓపో A37F రెండు మొబైల్స్ నేను ఆల్రెడీ పేర్ చేశాను. ఇప్పుడు ఫస్ట్ వచ్చేసి నేను ఈ మొబైల్కి కనెక్ట్ చేశాను అనుకోండి, నెక్స్ట్ నేను బ్లూటూత్ నా మొబైల్లో ఆన్ చేసినా సరే అది కనెక్ట్ అవ్వదు, ఎందుకంటే ముందు దీనిలో ఆల్రెడీ కనెక్ట్ అయింది కాబట్టి. సో అది ఒకసారి గుర్తుపెట్టుకోవాలి. సో ఓవరాల్గా అయితే ఇలా అయితే మీరు స్పీకర్ అయితే కనెక్ట్ చేయాల్సి ఉంటుంది బ్లూటూత్ ద్వారా, లేదా మీరు ఆక్స్ కేబుల్ ఉంది కదా, ఆక్స్ కేబుల్ ద్వారా అయితే మీరైతే కనెక్ట్ చేయొచ్చు. వచ్చేసి మనము బ్లూటూత్ ఇందాక ఆక్స్ కేబుల్ మీరు చూసారు కదా, ఇప్పుడు బ్లూటూత్ ద్వారా అయితే చూడండి సేమ్ ఒకటే ఉంటుంది, లేటెన్సీ లైట్గా అయితే ఉంటుంది. మీకు తెలిసిందే కదా బ్లూటూత్ అంటే ఎంత మీరు బ్లూటూత్ స్పీకర్ తీసుకున్నా లేదా ఇయర్ ఫోన్స్ తీసుకున్నా సరే మినిమం అన్న మీకు లేటెన్సీ అయితే ఉంటుంది. సో అదైతే గుర్తుపెట్టుకోండి. సో మాక్సిమం వాళ్ళు తక్కువ లేటెన్సీ ఉండడానికి అయితే ట్రై చేస్తారు. ఏ కంపెనీ వాళ్ళైనా సరే వాళ్ళు ఎంతవరకు ట్రై చేయగలరు అంతవరకు అయితే ట్రై చేస్తారు. సో ఇప్పుడు మ్యూజిక్ వచ్చేసి సేమ్ సౌండ్ వచ్చేసి సేమ్ క్వాలిటీనే ఉంటుంది, బట్ ఆక్స్ కేబుల్ ద్వారా విన్నారు కదా, ఇప్పుడు బ్లూటూత్ కనెక్షన్ అయితే ఉంది కదా, ఇప్పుడు దీని ద్వారా కూడా ఒక్కసారి అయితే వినండి. ఫ్రెండ్స్ ఫైనల్గా ఇది వచ్చేసి చూడడానికి చాలా మంచి బిల్డ్ క్వాలిటీతో అండ్ అలాగే వాటర్ ప్రూఫ్ అండ్ డస్ట్ ప్రూఫ్ అయితే ఉంటుంది. అండ్ మెయిన్గా వచ్చేసి ఇది దీనికి ఉన్న చుట్టూ ఉన్న రబ్బరే దీన్ని ప్రొటెక్ట్ చేస్తుంది బేస్ నుంచి, ఎందుకంటే వైబ్రేషన్స్ మామూలుగా అయితే లేవు. ఈ రబ్బర్ ఇలా ఉంది కాబట్టి అండ్ గ్రిప్ ఉంది కాబట్టి ఇది మనకు ఆ వైబ్రేషన్స్ అనేవి మనకు తెలియకుండా అయితే ఇదైతే ప్రొటెక్ట్ చేస్తుంది అనేది చెప్పొచ్చు. ఓవరాల్గా ఇదే ఫ్రెండ్స్ ఈ వీడియోలో మీకు ఈ MIVI Roam 2 సంబంధించిన స్పీకర్ బ్లూటూత్ స్పీకర్ని అయితే అన్బాక్సింగ్ అయితే చేశాను. సో నెక్స్ట్ వచ్చేసి దీనికి సంబంధించిన రివ్యూ వీడియో అయితే చేయడానికి అయితే ట్రై చేస్తాను. సో మీకు ఇంకా ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ చేయండి, ఖచ్చితంగా మీకు రిప్లై చేయడానికి అయితే ట్రై చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై నౌ.